이거랑 이거랑 이거 뭘 만들 수 있어? 냉장고 속 남은 재료로 AI가 레시피를 찾아줍니다. 냉장고 문을 열면 계란 3개, 얼룩진 김치, 반쪽 파. 뭐하지? 매번 같은 볶음밥이죠? 새로운 메뉴는 검색도 귀찮아지고. 챗GPT에 가진 재료를 목록으로 넘기세요. 실무 팁. 과정보다 재료 먼저 적으세요. 재료만 정확하면 AI가 레시피를 자동으로 맞춥니다. 김치 제육볶음, 계란파국, 야채볶음밥 3개 메뉴가 즉시 나옵니다. 재료 추가도 가능해요. 냉장고 파먹기가 이렇게 쉬워집니다. AI가 계란 3개면 계란말이도 하시주라고 하더라고요. 저는 계란말이를 싫어하지 않아서 참 다행입니다. 구독하고 오늘 저녁 냉장고 문을 다시 열어보세요.